อยู่กับสักกะลีหน่อยคือสี่คน ป้าผู้สาวสองคนนี้นี่ ปู่มีหน้าที่นี่ให้ไปหาต้มนั่งสอบทางซ่า เป็นไง สองคนนี้นี่คือมาแต่ทางภาคอีสานเด้อพี่น้อง ส่วนคนนี้อยู่ภาคกลาง คนนี้อยู่ภาคเหนือเจ้า แต่ละคนเนี่ย ผู้รับมาเนี่ย ก็แต่ทางไกลทางกวางพุ้นน่ะ มื้อนี้เนี่ย ปู่เนี่ยอยู่ในปกในป่า ไปหาแนวกอดแนวกิน มึงรู้จักบ่ว่ามันได้หยังมาให้ปู่กินเท่าไหร่ ได้หยังมาล่ะปู่ มันได้บักพริกกับข่าปลาไว้ปู่กินอะไร เอาหลวงปู่ เอาหลวงปู่ให้ไปหาผลหมากรากไม้ใช่ไหมล่ะ เออ ก็ผลหมากมันไม่มีก็ได้แต่รากไม้มาให้ไงหลวงปู่ ไอ้ข่าปลาเนี่ยปู่เข้าใจดีว่ามันมีราก แต่พริกบ้านแม่มึงเหรอมีราก กินไปเถอะ ไป ก็อยู่นี่มาจบภาษีจะเขียนไปหาตัวนักสอนการสร้างให้กูกินผู้ไกล โอ้ยปู่ ไม่งั้น ฟืนบ่มีล่ะเด้ บ่มีฟืนดังไฟล่ะเด้ สิต้มน้ำจั่งใดล่ะ อ้าว แต่มันเป็นพวกชอบกันนี่ พวกกับแป้งก็ติดกันนี่ มันเผาทิ้ง ไม่เป็นซื้อเลย เอ้า เนี่ยมันแบบ ปะโถ คิดได้จั่งใดวะ สิเอาแป้งเอากุฏิไปเผาแม่น สร้างนี่บอกมีสอนแท้ แต่ได้เขาไป ได้แบบแม่ฤาษี ผมเป็นฤาษีกันเลย กูเป็นฤาษี ฤาษี หลวงตา ไปถามแม่ ถามมา ชื่ออีสุหลวงตาชื่อหยัง กูชื่อโส โอ้ย นี่บอกเขาว่า อีโสยะ อีโสบุตร อีโสเรา อีเรื่องตำรวจ ไปถามแม่ หลวงปู่คือกีนมัน กระเป๋านี่พายมาอย่างกระเป๋านี่ เอาแยกขวาเบิ้ง มันมีมันบ่มีกระคุก พายความคือบ้านไอ้สัตว์ โอ๊ย ไป บอกกับชูนี่ บ่ตกกับตกไฟกี่เหรียญ มาเสียหาเสีย 10 เหรียญ พุ่นไปหาตัวนั้นตัวนั้นใส่ไอ้คนน่ะ มึงเข้าใจว่าพายนี่ เจ้า ไป ไป ปู่อีหยังคือกีนวะ ในตอนนั้นหลวงปู่ก็ได้นั่งภาวนาอยู่หน้าอาสม หลวงปู่ก็ได้ภาวนาบทเพลง เพลงนี้ เพลงที่มีชื่อว่า เดินแก้วหน้ามา เดินป่ามาหลายวันแล้ว ตามหาเขาสู่แม่ลูก บ่ทันน้อพันพอ แต่หัวใจบ่มีท้อ ความฝันรอให้ฟันฝ่า และสาธุเด้อ และสาธุเด้อ สาธุ ลูกเทวดา ทั้งเจ้าป่าให้ซอยคุ้ม โอ้ยนำคุ้มเยี่ยมบัง องค์เทวาให้เยี่ยมบัง ทุกเจ้ายามจะมีชัย ขอให้สมมโนใจ ซอยเด้อในคราวนี้ ซอยเด้อในคราวนี้ โอ้ย พ่อจ๋าแม่จ๋า แก้วน่ะ เนี่ย ฉันก็เมื่อยมาสามมื้อสามคืนแล้ว จ๋าว่าเขามาสู่แม่ มันอยู่หม่องใด มันเป็นจังใด โอ้ย หรือว่าเขาพูดว่าโดน รอให้แก้วเขามาให้สร้างให้เสือกินก็บ่จักเนาะ มันฮ้อนจังซี่ เขาไปเศร้าใจหัวไปมันก็นะ เอ้ย ในตอนนั้นนางแก้วก็เลยย่างย่องๆ เข้ามาณ หน้าอาสมของพระฤาษีดาบส โดยที่ไม่รู้เลยว่าสิเป็นเสือหรือสิเป็นคน นางแก้วก็เลยย่องขึ้น ย่องขึ้น ย่องขึ้นแล้วก็ถอยออก ถอยออกซะก่อน ถอยออก แล้วก็ตั้งมโนใจไว้ว่าอย่าเป็นเสีย อย่าเป็นเสีย เปิดขึ้น เปิดขึ้นน้ำเต้าสามดอก นางแก้วใส่ฝ่ามือตบเข้าไปที่บ้องหูพระฤาษี หยุด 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 เอา แต่แล้วมันไงดิ เจ้าแม่เฮ็ดหยังปู่ กูตื่นหนามึงกันแล้วแก้ว ตื่นหนาเจ้าเฮ็ดหยังว่าปู่จะซื้อแก้วอะ พูดถึงผู้ละให้ก็นั่งกินแก้วเอ้ย ตอนนั้นฤาษีก็ตกใจ ตกใจแล้วฮ้องขึ้นมาทันทีเลยว่า อีสัตว์ มึงผลักแม่มึงเนี่ยบ่ต้องกระแตกกับลูกหูกูหันนี่ โอ้ย กูแม่นคนพาล ตอนนั้น ปู่ก็ได้อบอ่านพระคาถา หลวงปู่ได้อบอ่านพระคาถา เสียงฟ้าผ่าเปรี้ยง ผ่าเปรี้ยง ผ่าเปรี้ยง เปรี้ยง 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 เจ้าเป็นหยังปู่ เจ้าเป็นหยัง เมื่อยแล้วสิพา เอาพนมมือขึ้น พนมมือขึ้น หลับตาลง หลับตาแล้วปู่ หลับตาแล้วเห็นหยัง โอ้ โอ้ย ก็มืดตึ๊บกันแล้วเนาะ เออ หลับตา คิดว่าหลับตาแล้วสว่าง เอ้า ฮะ ตั้งใจตั้งภาวนา เอาพนมมือขึ้น พนมสองรอบแล้วปู่ โอม ในธรรมของพระฤาษี ในธรรมของพระฤาษีมีแต่เพียง เช้าแล้วเว้ย เอ๊ะ จะเป็นหยังก่อนนี่แก้ว แก้วเจ้า แก้วนะ แก้ว พนมมือขึ้น หลวงปู่ นิมนต์ไปเอาเงินน้ำเจ๊น้อยนั่นน่ะ เป็นเรื่องเกี่ยวเด้อ โอ้ย บัดเจ้าหน้ามาหลวงปู่เลยเนาะ หอมแก้มเข้ามาด้วย หลวงปู่หอมแก้มด้วย หอมแก้มมาเลย ให้เดียวกัน หมอแข้ง หมอแข้ง เอา พนมมือขึ้น ตั้งใจเอา เสียงฟ้าผ่าเปรี้ยง ผ่าเปรี้ยง ผ่าเปรี้ยง เปรี้ยง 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 เอาแล้ว ในตอนนั้น หมอละล่อลูกหลานนักแก้วพอทาย บ่มีวันสิได้ลูกหล่อเรื่องเหลาจักรวาลของเขาเกินเสมอบ่มีใด ให้ได้เห็นข้าวดีสุดที่ใจของใจลูกหลานใสสะอาดโจ้ไขเผาบ่มี นางแก้ว ได้แปลงกายเป็นนางมณีรัตนาตอบสดสวยงดงาม สมบทบาทการแสดงโดยนางเอกหอมแอมเพชรบ้านแพง เป็นไปได้จังได๋นี่เจ้าปู่ มันเป็นไปแล้วลูกจ๋า แก้วมานี่แก้ว แก้วงามบ่จ้า ในขณะนั้นหลวงปู่ก็ได้ขึ้นนั่งเทิงอาสม โอ้ หลวงปู่ศักดิ์สิทธิ์ปฏิเสธให้กูเศร้าขึ้นดีค่าเลข 00 เจ้าอะไรจะไปคุยนี่เขาอีก 2,000 เดี๋ยวก่อนเดี๋ยวก่อนใจ แก้วงามบ่จ้าปู่ งามเถอะเจ้าเอ้ย ปู่เฮ็ดได้จังได๋เจ้าคะ ปู่น่ะมีมนต์มีเสียงคาถา เอาแก้ว เอามือมานี่ บอกเลขได้แล้วเนาะ บอกเลขแม่มันสิต้องเรียกว่าถึงจังหวะอัน 00 อ้าว ว่าไปเมื่อเด้อ คันแก้วนี่จะเป็นหญิงสวยงดงาม ให้แก้วนี่ตั้งจิตตั้งใจภาวนาเอา แต่ว่าคันแก้วอยากเป็นหน้าหมา หน้าหมานั่นแหละ ให้แก้วตั้งจิตตั้งใจภาวนาเอา อยากเป็นชายฉกรรจ์ แก้วก็ตั้งจิตตั้งใจภาวนาเอาเด้อ ในขณะนั้นนางแก้วไปภาวนาเสกให้หลวงปู่ฤาษีเป็นลอย โอ๊ย พักพ่อพักแม่ทีนะ ปู่ เออ มันคือลูกแก้ววิเศษแม่นบ่จ้า ลูกแก้ววิเศษนะลูกเอ้ย ได้แล้วเอ้ย ถามตัวเอง ไปตกหนักของเราให้เป็นนักแก่เนี่ยยังหลวงปู่ ยังหลวงปู่ อยู่ใส่หลักของใส่ของกูน่ะ กูเสียให้อีแก้วก็ต้องไปเลย โมอีตี โมอีตี มาเมย์ไปไหน ปู่ มันคืออิหยังจ้า เดี๋ยวปู่สิบอก ว่าหาไปทับถึงกับผมปู่ ของหานี่ก็เดี๋ยวพ่อละบ้าง แก้ว อันนี้รับเอาเด้อ ปู่ มันเป็นอิหยังจ้า อันนี้คือหม้ออีตี ไม่ใช่หม้ออีตี มีดอิโต้ มีดอิโต้ แม่มันนี่จับเป็นมีดอิโต้ฟันเข้าไปยังปากมันที่สี เป็นตาขายักษ์ตายแท้ปู่ อ้าว ก็จะไปขายแยกไปก็ไปซับไปที่ไหนแล้วอาจารย์เสียสละมันเหมือนเวลาของปู่แล้ว ปู่สิขออนุญาตไปส่องแนบของปู่มาเด้อ ปู่กลัวตอนนี้ เจ้าค่ะปู่ ก็สั่งแก้วกราบลาปู่นะจ้า ในตอนนี้ ตอนไหน ตอนนี้นะ สิบนิ้วยกจอก็กราบลาพ่อปู่ฤาษี แก้วมณีขอลาพ่อปู่ฤาษีธรรม ไปจัดการมาตามที่มีบัญชาดอกเพิ่นสั่ง เขาพระสุเมรุต้องได้ตั้งเอามาเข้ามีที่นา คันบ่ได้นั่นนา โทษใหญ่คือปะ ขอบคุณเด้อปู่ นต์คาถาเสกให้หล่าคือสาวที่สี่ได้บ่ นี่หล่าตั้งใจฟังเอาเด้อ จ้า มันบ่ได้ดอกลูกเอ้ย เป็นหยัง ลูกทั้งเฒ่าทั้งบ่สดใสเสียอย่างนี้